हजार चेहरों में सिर्फ तुम अच्छे लगे हमें, वरना ना चाहत की कमी थी ना चाहने वालों की। वो कहीं और दिल देने जा रहे हैं, फिर भी हम उन पर जानिसार कर रहे हैं। एक बेवफा से हम कितना प्यार कर रहे हैं, एक बेवफा से हम तुझसे ही सुबह मेरी तू ही शाम है, होना मुझे तेरा अब सरेआम है। तेरा नाम लेके दिल करता दुआ, तुझसे ही जुड़ा अब मेरा नाम है। मेरी जिंदगी में हो जा शामिल, फीलिंग से भरा तेरा दिल, लुट के ले गया मेरा ठुडी। सीने में छोटा सा एक दिल है, तुम मुझ पे जज्बात हो, मैं तुम्हारे साथ हूँ जिंदगी भर। मेरा दस्तूर है तेरे होने से मुझमें नूर है, मैं हूँ सुना सा एक आसमां महताब तू। শুনেন গরাশের বেয়ান, বোঝেন না কি চায় এখন এই মনে, প্রেমের তুফান উঠেছে আমার। तस्वीरों को तेरी नजरों से चूम के हम सोते हैं अक्सर तेरी आईडी पे घूम के। तेरा दीवाना मैं तो तुझ पे मरती हूँ, सारी दुनिया से कह दूँ खुदा तू मेरा संसार, खुद से ज्यादा तुझे करती हूँ। টুনির মুখে মিষ্টি হাসি দেখতে চমৎকার, টুনির মতো একটি মেয়ে আমার দরকার। টুনি পাশে থাকবো, টুনি ভালোবাসবো। बस तू ही तो मेरा है साजन, मेरे एक तुझ पे भरोसा है। কি জাদু করেছো জানি না, কিন্তু তোমাকে ছাড়া কিছুই ভালো লাগে না। নজরে না দেখিলে বন্ধু দুনিয়ায় আন্ধার হয়, পাশে তোমায় না পাইলে বন্ধু দম যেন মর যায়। ও বন্ধু তুমি কোরা, ভাল লাগে না খেলার নেশা মনে, কবে বন্ধু তোমায় পাবো দাও না আমায় বলে। আর কত দিন ধৈর্য ধরো ফুটুক ওই পাগলি শোন না, তোকে রাগাতে আমার অনেক ভালো লাগে। কারণটা জানিস? কারণটা এটাই, তোর রাগ ভাঙানোর পর তোর ওই মুখের মিষ্টি হাসিটা আমার খুব আমায় কয়দিন ঘোরাবি, সত্যি কইরা কও আমায় বউ বানাবি, তোর বুকে আমি রাখিব মাহিষায় দেখবা তুমি, চইলা গেছি জগতে ছাড়ি, পাইবা আমায় শুধু স্বপ্নে। তুমি কান্দিয়া ডাকিবা তবু না পাইবা, কান্দিয়া ডাকিবা আমারে। ভালোবাসার মতো ভালোবাসলে তারে কি গো ভোলা যায়? বন্ধুরে তুই কাছে থাকলে মনে থাকে সুখ, তোরে ছাড়া চাই না দেখতে অন্য কারো মুখ। বন্ধুরে বন্ধু তুই প্রথম তুই শেষ, তোরে আমি ভালোবাসি জানি। जिसको के ये किया है मैंने, जिसको प्यार किया है वो तुम, वो तुम, वो तुम। ওই দেখ না ও রসিয়া যাই রে মন পুড়িয়া, প্রেমের আগুন জ্বলে বুকে দ্বিগুণ। কোথায় আছো তুমি কত দূরে, আমার মনের কথা যায় ভেসে সুরে। মুক্তি যখন ভাসতো নয়ন জলে, আদর কইরা মুইছা দিতাম গালে। তুই চোখেতে স্বপ্নরে তুই আধারে আলো, আমার থেকে বড় বেশি বাকি তো রহি সালে থোড়া সা
কথা কেউ জানে না